ఉషా హోమియోపతి తెలుగు ఛానల్కు స్వాగతం. ఈరోజు ఈ వీడియో సెషన్లో మరొక ఇంపార్టెంట్ హోమియోపతి మదర్ టించర్ అదే ఈ డ్రోసెరా అనేటటువంటి ఈ హోమియోపతి మదర్ టించర్ని ఉపయోగించి మరి ఎలాంటి డిసీజెస్ని క్యూర్ చేయవచ్చు అనేటటువంటి విషయాన్ని షార్ట్ వీడియో సెషన్లో చర్చిద్దాము. ఈ డ్రోసెరా గురించి ముందు కొన్ని విషయాలు తెలుసుకోవాలండి. ఈ డ్రోసెరా అనేది ఇన్సెక్టివరస్ ప్లాంట్ అండి. ఇన్సెక్టివరస్ ప్లాంట్ అంటే ఈ పురుగుల్ని తింటూ ఉంటుంది చూసారు. పురుగుల్ని తినేటటువంటి కొన్ని ప్లాంట్స్ ఉంటాయని మనకు కొంత అవగాహన ఉంది. ఏదైనా పురుగు దాని ఆకు మీద వాలిందనుకోండి, ఆకు ఫోల్డ్ అయ్యి మరి ఆ పురుగుని లోపలికి లాక్కొని దాన్ని డైజెస్ట్ చేసుకోవడం అనేది జరుగుతుంది. ఈ నేలలో నైట్రోజన్ తక్కువగా ఉంటే అలాంటి ఏరియాల్లో పెరిగేటటువంటి మొక్కల్లో ఈ గుణం ఉంటుందండి. అలాగే డ్రోసెరా కూడా ఇన్సెక్టివరస్ ప్లాంట్ అనమాట. ఇన్సెక్టివరస్ ప్లాంట్. దీని ఆకు మీద ఏదైనా పురుగు వాలిందనుకోండి, దీనికి టెంటకిల్స్ ఉంటాయి. టెంటకిల్స్ అంటే ఒక సన్నటి నూగు లాంటి కొన్ని స్ట్రక్చర్స్ ఉంటాయి. మరి అవి ఆ పురుగుని పట్టుకొని దాన్ని చంపేసి దాన్ని డైజెస్ట్ చేసుకోవటం అనేది జరుగుతుంది అనమాట. దాని మీద జిగురు లాంటి పదార్థం ఉంటుంది. ఆ జిగురు లాంటి పదార్థంలో ఆ పురుగు అనేది చిక్కుకుపోతుంది. దాన్ని తీసుకొని దాన్ని డైజెస్ట్ చేసేస్తాయి. అట్లా ఇది ఇన్సెక్టివరస్ ప్లాంట్. మరి ఇది ఎక్కువగా ఈ సౌత్ ఆఫ్రికాలో, నేటివ్ ఆఫ్ సౌత్ ఆఫ్రికాలో ఎక్కువగా పెరిగేటటువంటి మొక్క అండి ఇది. మరి ఈ మొక్కని హోల్ ప్లాంట్ని ఎక్కువగా ముఖ్యంగా ఆ యొక్క లీఫ్ని, దాని యొక్క కాండాన్ని క్రష్ చేసి మరి ఆల్కహాల్తో మిక్స్ చేసి ఈ హోమియోపతి మదర్ టించరు ఈ డ్రోసెరా అనేటటువంటి ఈ హోమియోపతి మదర్ టించర్ని తయారు చేయడం జరుగుతుందండి. మరి దీని యొక్క ఈ మెడిసినల్ ప్రాపర్టీస్ విషయానికి వస్తే మనకు డ్రోసెరా అనగానే ముందుగా గుర్తుకు రావాల్సింది ఈ విపరీతమైనటువంటి కాఫ్. ఆ పేషెంట్ ఊపింగ్ కాఫ్ అంటాం చూసారా, గోరింత దగ్గులో ఆ పేషెంట్, ఆ బేబీ తట్టుకోలేక దగ్గి శ్వాస వచ్చి పడిపోతాడనమాట. విపరీతమైనటువంటి దగ్గు. ఈ లంగ్స్లో ఇరిటేషన్ వల్ల, ఈ థ్రోట్లో ఇరిటేషన్ వల్ల ఆ బ్రాంకియల్ ట్యూబ్స్లో మరి మ్యూకస్ అనేది చిక్కుకుపోయి దీని ఆకుల మీద చెప్పా కదా ఇంతకుముందు, దీని ఆకుల మీద ఎలాగైతే జిగురు పదార్థం ఉంటుందో అలాగే ఈ లంగ్స్లో ఆ విపరీతమైనటువంటి ఆ జిగురు పొర అనేది తయారవుతుంది అనమాట. విపరీతమైనటువంటి మ్యూకస్ సెక్రెషన్స్ ఉండి ఆ పేషెంట్ దగ్గి ఎంత దగ్గినా కూడా ఫ్లమ్ రాదు, విపరీతమైనటువంటి జిగురు వస్తూ ఉంటుంది. అట్లా విపరీతమైనటువంటి దగ్గుతో బాధపడేటటువంటి కేసుల్లో మనం ఈ డ్రోసెరా కనుక ఇచ్చినట్లయితే ఉదయం ఒక 4 చుక్కలు, సాయంత్రం ఒక 4 చుక్కలు కంటిన్యూగా ఒక నెల రోజులు పాటిస్తే మరి ఆ దగ్గు అనేది పూర్తిగా తగ్గే అవకాశం ఉంటుంది. మరి దగ్గు తట్టుకోలేకుండా విపరీతంగా సివియర్గా ఉందనుకోండి, రోజుకు 5-6 సార్లు ఇవ్వచ్చు, లేదంటే గంటకు కూడా ఇవ్వచ్చు. ఒక 4 చుక్కలు డైరెక్ట్గా నాలుగు మీద ఇవ్వచ్చు. అట్లా కంటిన్యూగా ఇస్తే మరి ఆ విపరీతమైనటువంటి దగ్గు అనేది తగ్గేటటువంటి అవకాశం ఉంటుందండి. చాలా కేసుల్లో కూడా తగ్గుతుంది. డ్రోసెరా అనేది ఈ కాఫ్కి చాలా అద్భుతంగా పనిచేస్తుంది. మరి ఈ దగ్గే కాకుండా ఈ డ్రోసెరా ఇంకా ఈ విపరీతమైనటువంటి దగ్గు వచ్చిన తర్వాత కొంతమంది పేషెంట్స్ చెప్తూ ఉంటారు, సార్ వామిటింగ్ సెన్సేషన్ వచ్చేస్తుంది సార్, దగ్గి నాషియా ఫీలింగ్ అంటే విపరీతమైనటువంటి వికారం వచ్చి మరి వాంతి అయినటువంటి ఫీలింగ్ ఉంటుందని చెప్తారు. అలాంటి కేసుల్లో కూడా మనం డ్రోసెరా వాడొచ్చండి. అలాగే ఈ విపరీతమైనటువంటి దగ్గు, దాంతోపాటు ఈ ఫీవర్ అండ్ చిల్స్, ఈ చలితో కూడినటువంటి విపరీతమైనటువంటి జ్వరం, అలాంటి కేసులో కూడా మనం డ్రోసెరా వాడచ్చు. అలాగే ఈ లంగ్ డిజార్డర్స్, ఈ బ్రాంకైటిస్ ఉండి విపరీతమైనటువంటి దగ్గు ఉండి దాంతోపాటు జాయింట్ పెయిన్స్, ఇన్ఫ్లమేషన్స్ ఉన్నాయనుకోండి, జాయింట్లో రియాక్టివ్ ఆర్థరైటిస్, జాయింట్ పెయిన్స్ ఉన్నాయనుకోండి, అలాంటి కేసుల్లో కూడా మనం ఈ డ్రోసెరాని ఉపయోగించి మనం అద్భుతమైనటువంటి ఫలితాలని రాబట్టొచ్చండి. మరి ఇది డ్రోసెరాని ఉపయోగించి మరి ఎలాంటి డిసీజెస్ని మనం క్యూర్ చేయవచ్చు అనేటటువంటి విషయాన్ని షార్ట్ వీడియో సెషన్లో కొంతవరకు చర్చించామని అనుకుంటున్నాను. మరి ఈ వీడియోని ఇక్కడ వరకు చూశారు అంటే మీకు నచ్చిందని అనుకుంటున్నాను. మరి తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. మీలో ఎవరైనా కూడా ఉషా హోమియోపతి తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మరి తిరిగి రేపు వేరొక వీడియో సెషన్లో కలుద్దాం. మీ ఫ్రెండ్స్ కానీ ఫ్యామిలీ మెంబర్స్ కానీ ఎవరైనా కూడా మరి ఇప్పుడు నేను ఈ వీడియోలో చెప్పినటువంటి విపరీతమైనటువంటి దగ్గు, బ్రాంకైటిస్తో బాధపడుతుంటే వాళ్ళకి ఈ వీడియోని తప్పకుండా షేర్ చేయండి. తిరిగి రేపు వేరొక వీడియో సెషన్లో కలుద్దాం. మరి అంతవరకు సెలవు.